안녕하세요 여러분! 이건 서울도 마이크 너무 맛있어요 다음은 서울도 마이크 서울도 마이크 더 어울려요 이렇게 한잔하고 좋아요 이번에는 서울도 마이크 서울도 마이크 서울도 마이크 오도독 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 너무 맛있어요 달콤하고 짭짤해요 팽이버섯 핫도그 팽이버섯 치즈볼 치즈 치즈볼 치즈 치킨은 엄청 맛있네요 치킨이 너무 맛있어요 치킨은 치킨이 너무 맛있어요 치킨은 치킨이 너무 좋아요 오늘은 치킨을 만들었어요